ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގެންނެވީ މަސްވެރިންނަށް ފަހި ގޮތްތަކެއް ހޯއްދަވައި ދެއްވާނޭ ކަމުގެ ވައުދާއެކު. ގައުމުގެ ލޭނާރު ކަމުގައިވާ އަދި އެތައް ދިވެހި އާއިލާތަކެއްގެ ދިރިއުޅުމާ ގުޅިފައިވާ މަސްވެރިކަމަށް އިހުމާލުވެފައި އޮތް އޮތުން ނިމުމަކަށް ގެނައުމަކީ މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވައުދު. އެހެން ނަމަވެސް، މި ސަރުކާރަށް 2 އަހަރު ވެގެން ދިޔައިރު، މަސްވެރިންގެ މޫނުމަތިން ފެންނަނީ މާޔޫސްކަމާ ހިތްހަމަނުޖެހުން. މަސްވެރިންނަށް އެމީހުންގެ ހައްގު މިންވަރު ހޯދާ ނުދެވި، ސަރުކާރާ މެދު އެމީހުން ތިބީ ފޫހިވެފަ. ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ވެރިކަމުގައި އެމަނިކުފާނަށް ވެސް ކުރިމަތިވި އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މަސްވެރިންގެ ހިތްހަމަނުޖެހުން. މަސް ކިރުމަށްފަހު ފައިސާ ނުލިބުމާ، ކިރާ މަސްކޮޅަށް ހަމަ އަގު ނުލިބުމަކީ އެމީހުންގެ އޭރުގެ ވެސް ޝަކުވާ. މި ސަރުކާރު އައިސްގެން 2 އަހަރު ވާން ކައިރިވެފައި ވަނިކޮށް، ކިރާ މަސްކޮޅަށް ފައިސާ ލިބޭނޭކަން ކަށަވަރު ކުރެވުން ވެގެން ދިޔައީ މަސްވެރިންނަށް ކޮންމެވެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ލިބުނު ކަމަކަށް. އެހެން ނަމަވެސް، ކިރާ މަސްކޮޅަށް ހަމަ އަގު ހޯދައިދިނުމަށް އަދިވެސް މި ސަރުކާރު ވަނީ ނުކުޅެދިފަ. މަސްވެރިންނަށް އެމީހުންގެ ހައްގު މިންވަރު ލިބޭތޯ، އެކަން ކަށަވަރު ކުރުމަށް އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ އޮތް މަޖިލީހުން ގާނޫނެއް ފާސްކޮށް، ރައީސް ޞާލިޙު އެ ގާނޫނު ތަސްދީގު ކުރެއްވިއިރު، އޭގެން ލިބެންޖެހޭ ހަގީގީ މަންފާ މަސްވެރިންނަށް ލިބޭކަމަށް މަސްވެރިންނެއް ނުދެކޭ. ފިޝަރީޒް މިނިސްޓަރ ޒަހާ ވަހީދަށް މިކަމުގެ ޝަކުވާ ވެރިކަން ފެށުނީއްސުރެވެސް މަޖިލީހުން އައީ އަރުވަމުން. އެހެން ނަމަވެސް، ބަދަލެއް އައިކަމަކަށް ނުފެނުނު. މި ދޭތެރެއިން ރާއްޖެއިން ހިކިމަސް ބޭރަށް އެކްސްޕޯޓް ނުކުރެވި، އެކަމުގެ ގިނަ ޝަކުވާތަކެއްވެސް މަސްވެރިން ކުރި. މަސް ބޭރަށް ނުފޮނުވި، އެކަމުގެ ހިތްހަމަނުޖެހުން އިތުރުވެފައި ވަނިކޮށް، އެކަމަށް ހައްލެއް ލިބިގެން ދިޔައީ މި ފަހުން. މިއީ ދޮށީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކާ ގުޅޭ ކަމަކަށް ވީއިރު، ގިނަ ބަޔަކު ކުރަމުން އަންނަ ބޮޑުކަންނެލީގެ މަސްވެރިކަމުގެ ހާލަތު އަދި މާ ދަށް. ބައެއް މަސްވެރިން ބުނާ ގޮތުގައި އެންމެ ފަހުން ވެސް އެމީހުން ބާނާ މަސްކޮޅަށް އެކަށޭނެ އަގެއް ލިބުނީ 2009 ވަނަ އަހަރާ 2011 ވަނަ އަހަރާ ދެމެދު. މިއަދުގެ ހާލަތަށް ބަލާއިރު، ބޮޑުކަންނެލީގެ އަގު ވެއްޓި، އެ މަސައްކަތް ކުރަމުން އަންނަ ގިނަ ބަޔަކު ތިބީ ހަދާނެ ގޮތް ހުސްވެފަ. ގިނަ ދުވަސްތަކެއް ކަނޑުމަތީގައި ހޭދަ ކުރުމަށްފަހު، ބާނާ މަސްކޮޅަށް ލިބޭ ފައިސާއިން ދަތުރުގެ ޚަރަދު ކެނޑުމަށްފަހު، މަސްވެރިންނަށް ދޭނެ މާބޮޑު އެއްޗެއް ނޯންނަކަމުގެ ޝަކުވާ އިންތިހާ ބޮޑު. އޮކްޓޯބަރު މަހުގެ ފަހު ހަފްތާއިން ފެށިގެން، 30 ކިލޯގެ ބޮޑުކަންނެލި ކިލޯއެއްގެ އަގު 70 ރުފިޔާއަށް ބޮޑުކޮށްފައިވާއިރު، 18 ކިލޯޔާ 30 ކިލޯޔާ ދެމެދުގެ ބޮޑުކަންނެލި ކިލޯއެއްގެ އަގު 60 ރުފިޔާއަށް ބޮޑުކޮށްފައިވޭ. އެހެން ނަމަވެސް، އޭގެ ފަހުން 30 ކިލޯގެ ބޮޑުކަންނެލި ކިލޯއެއްގެ އަގު 55 ރުފިޔާއަށް ދަށްކޮށްފައިވާއިރު، 18 ކިލޯޔާ 30 ކިލޯޔާ ދެމެދުގެ ކަންނެލި ކިލޯއެއްގެ އަގު 50 ރުފިޔާއަށް ދަށްކޮށްފައިވޭ. މީގެ ކުރިން ބޮޑުކަންނެލި ގަންނަ އަގު އުފުލުމާ ގުޅިގެން މަސްވެރިކަން ކުރާ ފަރާތްތަކުން ވަނީ ބޮޑުކަންނެލި ގަންނަ ކުންފުނިތަކުގެ ކިބައިން އަގު ދަށް ނުކުރުމަށް އެދިފަ. އެކަމަކު ކުއްލިއަކަށް އަގު ދަށްވުމުން ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކުން ވަނީ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އަދި މިހާރުވެސް އަގު ހުރީ ހަމަ އެހާ ދަށްކޮށްކަމަށް މަސްވެރިން ބުނޭ. މީގެ އިތުރުން ގޭދޮށު މަސް ފެކްޓްރީގެ ވާހަކަޔާ، ބޭރު ބޯޓުފަހަރަށް ސީދާ މަސް ކިރޭނެ ކަމަށް ބުނެ ސަރުކާރުން މަސްވެރިންނަށް ވެފައިވާ ވައުދުތައް އަދިވެސް ހުރީ ހަމަ ބިލާހުގެ ގޮތުގަ. މަސްވެރިންގެ ކަންބޮޑުވުންތަކާ އާދޭސްތަކަށް ވީ އެންމެ އަވަހަށް ހައްލެއް ނުލިބޭ ކަމުގައި ވާނަމަ، އެކަމަކީ ސަރުކާރަށް ސިޔާސީ ގޮތުން ބޮޑު ނާކާމިޔާބީއަކާ ކުރިމަތިލާން ޖެހޭނެ ކަމަކަށްވުން ވަރަށް ގާތް.